여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 수능 특강 영어 독해 연습 2강 5번을 한번 보도록 하겠습니다. 사람들은 어떤 사람들이냐면요. 더 개인주의적인 문화 환경 출신의 사람들은 뭐뭐 하는 경향이 있습니다. 여기서 이제 정리 한번 하셔야 될 게 tend to 부정사가 나와요. 뭐뭐 하는 경향이 있다. 그 다음에 이제 motivate라는 동사는 동기부여를 시키다 이런 뜻이죠. motivate, 목적어, to 부정사 구문 이렇게 나오는데요. 이 목적어가 주어가 되면 motivate이 be motivated 이렇게 수동태가 됩니다. 그리고 to 부정사 위에 있는 게 그대로 내려와요. 그래서 be motivated to 부정사까지 연결시키셔야 돼요. 그래서 tend to 부정사 나왔죠? be motivated to 부정사. 여기까지 한 큐에 읽어낼 줄 알아야 됩니다. 사람들은 뭐뭐 하는 경향이 있다. 동기부여가 되는 경향이 있다. 유지하려는, 유지하다, 다시 동사가 살아나요. maintain, 유지하다. 자기에게 초점을 맞춘 주체성 혹은 통제력. 됐나요? 자기에게 초점을 맞춘 주체성 혹은 통제력을 유지하도록 동기부여가 되는 경향이 있습니다. 왜냐하면 as는 뭐뭐 때문에 왜냐하면 이것은 무엇이냐면요. 가로 쳐놨죠. 그래서 자기 중심적인 주체성과 이 통제력들은 어떤 역할을 하기 때문에 어떤 역할을 하냐. 토대입니다. 토대 basis of one's self-worth니까 자아 존중. 어떤 사람의 자아 존중의 토대로서의 역할을 하기 때문에. 다시 한번 정리 한번 하겠습니다. 더 개인주의적인 문화 환경 출신의 사람들은 동기부여가 됩니다. 되는 경향이 있어요. 유지하려고 하는 동기부여를 갖는 경향이 있습니다. 자기 중심적인 주체성 혹은 통제력을 유지하려고 하는 동기부여를 갖는 경향이 있는데요. 왜냐하면 이것들은 자기 중심적인 주체성 혹은 통제력은 개인의 자아 존중의 토대의 역할을 하기 때문입니다. 됐죠? 이러한 형태의 주체성과 더불어 함께 옵니다. 믿음이 옵니다. 이렇게 보는데요. 이러한 형태의 주체성과 더불어 생겨납니다. 그 믿음이 이렇게 보세요. 그리고 전치사 플러스 명사 형태를 구라고 하는데 이렇게 부사구가 앞으로 나오면 동사와 주어의 위치가 바뀌죠. 이걸 도치구문이라고 해요. 그래서 이러한 형태의 주체성과 함께 더불어 생겨납니다. 믿음이 생겨납니다. 이 믿음 뒤에 대절 전체가 동격입니다. 어떤 믿음이냐? 개인의 성공은 주로 달려있대요. 자신의 능력과 행동에 주로 달려있다라고 하는 믿음이 생겨난대요. 그리하여 whether A, 여기까지가 A죠. O와 B, 여기까지 B죠. 그래서 영향을 주다, 환경에 영향을 끼치든 혹은 그 개인의 환경을 받아들이려고 노력함으로써이든. 됐죠? 통제력의 사용은 궁극적으로 개인에게 집중되어 있습니다. 됐죠? 그래서 이러한 형태의 주체성과 더불어서 믿음이 생겨나는데 개인의 성공은 주로 자신의 능력과 행동에 달려있다라고 하는 믿음이 생겨나고 그리하여 그 환경에 영향을 끼치든 혹은 그 개인의 환경을 받아들이려고 노력을 하던 간에 통제력의 사용은 궁극적으로 개인에게 집중되어 있다라고 하는 겁니다. 그 다음 문장 볼게요. 독립적인 자아, 즉 독립적인 자기, 독립적인 자아는 더 유도되어질 수 있습니다. 대처하도록 호소함으로써 감각이죠. 센스. 근데 여기 의식, 주체의식 혹은 통제의식에 호소함으로써 대처하도록 더 유도되어질 수 있습니다. 그러나
이번에는 사람들이죠. 어떤 사람들이냐면 더 상호 의존적인 문화 환경 출신의 사람들은 뭐 하는 경향이 있죠? 덜 집중하는 경향이 있습니다. 덜 집중하는 경향이 있습니다. 뭐뭐에 관하여, 문제에 관하여 개인적 성공과 주체성의 문제에 관하여 덜 집중하는 경향이 있고, 그 다음에 be focused, 그 다음 be motivated 이렇게 병렬 구조가 돼요. BPP, BPP. 그리고 더 동기부여되는 경향이 있습니다. 뭐뭐를 향하여 집단의 목표와 하모니, 조화 또는 화합을 향하여 동기부여가 되는 경향이 있습니다. 다시 한번 정리할게요. 더 상호 의존적인 문화 환경 출신의 사람들은 어떤 경향이 있냐면 개인의 성공과 주체성의 문제에 대하여 덜 집중하는 경향이 있고 더 동기부여가 되는 경향이 있습니다. 집단의 목표와 화합적으로. 정리되시죠? 연구는 보여주었습니다. 대절 전체를. 즉 다음과 같은 연구가 있습니다. 이렇게 이해하셔도 됩니다. 동아시아 사람들은 더 선호한대요. 받는 것을 선호한대요. 추구하는 것이 아닌 더 많은 사회적 지원을. 자, 여기까지 한번 정리할게요. 동아시아 사람들은 더 많은 사회적 지원을 받는 것을 선호한대요. 추구하는 것이 아니라 뭐뭐라기보다는 추구하기보다는 개인의 통제를 추구하기보다는 어떤 경우에 개인의 통제력을 추구하기보다는 동아시아 사람들은 다시 한번 정리할게요. 다음과 같은 연구 결과가 있습니다. 동아시아 사람들은 어떤 경우에 개인의 통제를 추구하기보다는 추구하는 것이 아닌 더 많은 사회적 지원을 받는 것을 선호한다라는 연구가 있습니다. 됐죠? 그래서 동아시아 사람들은 일단은 개인적 통제를 추구하기보다는 더 많은 사회적 지원을 받는 것을 좋아한다라고 하는 것. 요거는 이제 버리셔도 돼요. 더 받는 것을 좋아한다. 즉 더 많은 사회적 지원을 받는 것을 선호한다라고 하는 연구 결과가 있다. 그리하여 사람들은 어떤 사람들이냐? 보유하고 있는 사람. 더 상호 의존적인 자기 구성을 보유하고 있는 사람들은 뭐뭐일지도 모른다, 선호한다, 대처하는 것을 선호할지도 모릅니다. 방식으로. 어떤 방식이냐? 촉진시키는, 증진시키는 조화, 관계 속에서 조화, 즉 화합을 촉진시키는, 증진시키는 방향으로 대처하는 것을 선호할지도 모른다. 이거죠. 그러므로 사람들은 어떤 사람들이냐? 더 상호 의존적인 자기 구성을 가지고 있는 사람들은 관계 속에서 화합을 증진시키는 방식으로 더 대처하려고 하는 것을 선호한다. 이거죠. 대처하는 것을 선호한다. 전체적인 내용 정리 한번 하겠습니다. 이제 개인주의적인 문화 환경의 출신자들은요, 자신에게 초점을 맞춘 주체성이나 통제력을 유지하려는 동기가 있습니다. 자신에게 초점을 맞춘 주체성 때문에 개인의 성공이 자신의 능력과 행동에 달려있다라고 하는 믿음이 생기죠. 그래서 통제력 사용도 마찬가지로 개인에게 집중됩니다. 내가 개인적으로 통제를 잘하면 성공을 하는 거고, 통제를 잘 못했네? 그러면 실패한 거다. 이렇게 생각할 수 있다는 거죠. 그래서 독립적 자기는 주체의식이나 통제의식에 호소함으로써 대처하도록 더 많이 유도될 수가 있다고 하고요. 이번에는 좀 반대의 상황이 나옵니다. 이번에는 상호 의존적인 문화 환경의 출신자들은 집단의 목표와 화합적으로 더 많은 초점을 가지고 있어요. 그렇죠? 그런데 그 예시로 동아시아 사람들이 나오죠. 개인적인 통제를 추구하기보다는 사회적 지원을 선호한다라고 하죠. 언어에서도 이게 나타납니다. my mother 이러면 my는 나의, 서양인의 관점에서 봤을 때는 my가 나의지만 동아시아의 사람들의 관점에서 보면 my mother는 우리 엄마 이러잖아요. 공동체적인 어떤 사고방식이 있다라고 하는 것을 언어에서도 볼 수 있는 겁니다. 그 다음에 이제 마지막으로 상호의존적인 자기 구성을 가지고 있는 사람들은요, 관계 속에서 화합을 증진하는 방식으로 어떤 일을 대처하는 것을 선호한대요. 네, 지금까지 이 강의 들으신다고 고생 많으셨습니다. 지금까지 시청해 주셔서 감사합니다. 안녕히 계세요.